ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Bemis Audiobook Alban Channel ကနေပြီးပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတော့ဆရာမောင်ထွန်းသူရဲ့စတ္ထမဒုက္ခရိပ်မြိုင်ဆိုတဲ့စာအုပ်ကိုအပိုင်း၉အနေနဲ့ကျဆက်ပေးမှာဖြစ်ပါတယ်။အခန်းစနစ် Davis TV စီချောင်းသို့ပြန်ရောက်လာသောအခါသူနှင့်သူ့ဇနီးချင်းတို့သည် Gladi တယောက်ရခင်ကလိုမဟုတ်ဘဲမူပြောင်းနေသည်ကိုချက်ချင်းပင်သတိပြုမိကြလေ၏။သူတို့လည်းများသည်လင်နန်းနှင့်လူချင်းကောင်းစွာသိနေကြရုံများမကခင်လဲခင်မဲနေကြသဖြင့်လင်နန်းတာနာပြုစခန်းသို့မကြမကြလာလေခြင်းကိုသဘောကျကြ၏သို့တော်လည်းဂလက်ဒီတယောက်ထူးထူးခြားခြားပျော်ရွှင်မြူထနေခြင်းမှာလင်နန်းကြောင့်ဖြစ်သည်ဟု၍ကမယိမ်မိကြပေဒေးဗစ်ကတော့ဂလက်ဒီ၏ရည်တမ်းတွင်ထူးခြားမှုတစ်ခုပါနေသည်ဟုတွေးကဂလက်ဒီအတွက်စိတ်မအေးဖြစ်မိလေ၏တကယ်ဆိုတော့ဂလက်ဒီသည်အလွန်အလုတ်လုတ်သူဖြစ်ရာအလုတ်ပင်ပန်းမှုတံဖြင့်တခုခုဖြစ်သွားမည်ကိုစိုးရင်၏ထို့ကြောင့်လည်းဂလက်ဒီသည်ခိတခဏများဖြစ်စေနားသင့်သည်ဟုဒေးဗစ်ကတွေးလေ၏လလောဆယ်ခမည်းတော်လိုအပ်နေတာကအနားယူဖို့ပဲနားလိုက်ရင်အလုံးစင်ပြေသွားမှာပါခမည်းသွားပြီးနားဖို့တဲ့နေရာတစ်ခုလဲကျွန်တော်တွေ့ထားတယ်အခုလာမယ့်အပတ်ထဲမှာလင်ချူအမ်းမြို့မှာခရိယံဘာသာဝင်တွေဆွေးနွေးပွဲလေးတစ်ခုလုပ်ကြလိုက်မယ်ခမည်းအဲ့ဒီကိုသွားပြီးတအားတွေ့ဝင်ကူပါလားလင်ချူအမ်းကိုလည်းဂျပန်တွေကဘုံတော့ကျဲတယ်ဒါပေမဲ့တခါတရံမှကျဲတာပါကျွန်တော်သိရသလောက်တော့အဲ့ဒီဘက်မှာတိုက်ပွဲတွေဘာတွေတော့မဖြစ်ဘူးမျိုးကတော့ခတ်တသေးပဲရန်ချင်းမျိုးနဲ့တိတ်တူတယ်ခမရသဘောကျမှာပါဂလက်ဒီကတော့သူ့အတွင်းနဲ့သူသဘောကျကတယောက်တည်းပြုံးနေမိသည်တကယ်တော့ယခုလိုတယောက်တည်းချိန်၍ပြုံးမိသည့်အချိန်ပေါင်းမှာမနေတော့ပြီလင်းနန်းနဲ့တွေ့ပြီးကလေးကဤချင်းဝင်လာခြင်းဖြစ်သည်ကိုလည်းသူကောင်းစွာသိသည်မိတို့ပင်ဖြစ်စေဒေးဗစ်ပြောသည့်အတိုင်းစိတ်ပြေလက်ပြောက်ခီးထွက်ဖို့တော့သဘောတူသည်ယခုချိန်တွင်ဂလက်ဒီစိတ်မှာယခင်ကလိုမလွတ်လပ်တော့ပေသူ့အနေဖြင့်လင်နန်အားချစ်မိနေပြီဟူသောအချက်ကိုကောင်းစွာသဘောပေါက်လျက်ရှိ၏ချစ်မိရာ၌လည်းသူများလိုပေါ့ပေါ့တန်တန်အချစ်မျိုးမဟုတ်ပေလူချင်းမကြာခဏတွေ့ဆုံရ၍သွေးတောင်းတမှုအရာဖြစ်ပေါ်လာရသည့်အချစ်မျိုးမဟုတ်သူ့သဘောသူ့မနောကိုကောင်းစွာသိနာလဲပြီးတကယ့်အတဲနှလုံးထဲမှလိုက်လိုက်လဲလဲဆွဲမြဲလာရသည့်မြတ်တာစေမြတ်တာမန်အချစ်မျိုးဖြစ်သည်အမှန်ဆိုတော့ဂလက်ဒီသည်အချစ်နှင့်ပတ်သက်၍အတွေ့အကြုံနည်းသူဖြစ်သည်ယခင်ယခင်ကဆိုရင်ဘယ်သူကမှမချစ်ခဲ့စဘူးပဲချစ်အောင်မှလည်းမသိခဲ့စဘူးပဲချစ်တက်လာလိမ့်မည်ဟုလည်းဘယ်တော့မှမတွေးခဲ့စဘူးပဲကုံလွန်ခဲ့ပြီးသောဆယ်နှစ်ခန့်အချိန်ကာလအတွင်းသူသည်ဘာသာရေးတစ်ခုတည်းအပေါ်တွင်သာအာယုံစိုက်ပြီးမိမိဘဝကိုမြုပ်နှံ၍အလုံးလုံးခဲ့၏တောင်ပေါ်ရွာသားများကြွေးသည့်အစားအစာကိုစား၍တောင်ကျူတောင်ချား၌တွေ့ရတတ်သည့်ကြုံရဆန်းချောင်းမရေကိုတောက်၍ဥဒမန်တလင်းပေါ်တွင်အိပ်၍အလုံးနှင့်လက်နှင့်မပြတ်အောင်သာနေထိုင်ခဲ့သည်အချိန်ရှိသမျှအလုံးပေါ်တွင်သာအာယုံဆူဆိုက်ထားခဲ့သည်ဖြစ်ရာသူစိတ်သည်အလုံးထွေးတဲ့နာနှမြုပ်ရင့်မှုလျက်ရှိနေခဲ့ရ၏ယခုတော့ဖြင့်ခနာတစ်ဖြုတ်အလုံးနှင့်ဝေးရသို့သွား၍စိတ်အေးလက်အေးနားတော်မီဟုစိတ်ကူးထားပြီးဖြစ်ရာဘုရားသခင်သည်သူ့အားလိုလိုချင်ချင်နှင့်ခွင့်ပြုနိုင်လိမ့်မည်ထင်သည်သူသည်ချမ်းယူမီတီမိုသီဆူအာလန်တို့၃ယောက်နှင့်အတူစီချောင်းနယ်အတွင်း၌တုံးကြသောနှပိန်တက်လာရထားပေါ်ပစ္စည်းများတင်၍လင်ချူအမ်းမျိုးတို့တပြောတပါခီးထွက်ခဲ့ကြ၏ထိုနေ့မွန်းလယ်ပိုင်းလင်ချူအမ်းမျိုးနှင့်သုံးလေးမိုင်ခန့်အကွာရောက်တွင်ဂလက်ဒီတို့လူစုသည်သူတို့ကြားနေကြအတန်များကိုကြားရသည်အတန်များမှာသူတို့အားပျက်စီးခြင်းနှင့်တိတ်ခြင်းကိုပေးလေးရှိသောဂျပန်လေရင်ပြန်တန်များပေသည်သူတို့အားလုံးပင်နေရောင်အောက်၌ငွေရောင်တောက်နေသောလေရင်ပြန်များကိုလမ်းမြောင်ကြည့်မိကြ၏။လင်းရင်ပြန်များစီမှဖြုတ်၍ဖြုတ်၍ချလိုက်သောဘုံများ။အချိန်ပြင်းစွာနှင့်ကြာသွားနေသည့်အသက်များကိုလည်းကြားရ၏။ဘုံနှင့်မြေကြီးထိတွေ့ပြီးအုံနှင့်ဝုံနှင့်ထွက်လာနေသည့်ဘုံပေါက်ကွဲသံများကိုလည်းကြားနေရ၏။သူတို့သည်စိုးရိမ်တော့ကမကင်းသောစိတ်ဖြင့်လင်းချူအမ်းမျိုးဘက်သို့တမျှော်မျှော်ကြည့်မိကြသည်။တီမိုသီနှင့်ဆူအာလန်တို့သည်တောင်တန်း၏အမြင့်ဆုံးပိုင်းအထိတက်၍ကြည့်ကြသည်။သူတို့ကတော့ငယ်ရွယ်သူများပြီပြီရှေးရီကိုတွေ့တကြသူများမဟုတ်သဖြင့်အပူပင်ကင်းကြတော့လေဂလက်ဒီနဲ့ချမ်းယုမီတို့ကတော့မိမိတို့ရှေးရီအတွက်မအေးသောစိတ်ဖြင့်တယောက်မျက်နှာတယောက်ကြည့်နေမိကြလေ၏ဂျပန်များကလင်ချူအန်းမျိုးကိုပုံကျဲလျက်ရှိလေပြီစစ်မီးသည်လင်ချူအန်းတို့ဆိုက်ရောက်နေပြန်လေပြီဘလို့လို့ပြီးလင်ချူအန်းမျိုး၌စိတ်အေးလက်အေးနဲ့တတရရနားနိုင်ပါမည်နီလင်းရင်ပြန်တံများပျောက်သွားမှပင်သူတို့လူစုခီးဆက်ကြသည်မြို့ထဲရောက်တော့အမောင်ရိတ်တန်းစားပြုနေပေပြီနေခင်ကဘုံတန်ကြောင့်အပြက်စီအထီးခိုက်ကတော့မများလှပေ
ลินชวนหลูมิวติมิวมัวกลินในนิทานเลียชิจาดีลูมยาเป็นเลยปงนั่งกูเจนเลยสว่าชาวเจตินเดนิจาบีบีปงเจลียมยาลาบีเฮโซเลยปงเจเนวินดูกาวินเวปงแสงซานามยาบีมาลูกเกนเซียนนี่ยาในยามยาจวนวินกะกาชาวดูกาชาวเนตจาดีตานาบิวสแคนซาออกมาปงนั่งกูมาขยันตัวเลยนี่น่าจวนจาดอพงยาปากเวมูเชียนเพียงประเดี๋ยวบอกทุกคำยาอันนี้เงียบสีกงดี เราจะเน้นในใจมิวไปเว้นเจนจะยอมยามาเครียดบาดาเวียมยาใส่ยาลาจ้าตะเพียงสีท้าที่สีแสนใจส่วนนุ้ยไปกูเล่าเพียดดิจะเป็นเรียนยามยาการอนี่เสียงเชิงมามายาวลาบีปงมามาเจดิเครียดบาดาเวียนโจยงีลาเข้ามาเพียงเพียงจันจันมาเล่านายจ้าบีส่วนนุ้ยยันจันแรงกะปงเจช้าในใจด้วยแค่ตามยานากะปงช่างใจยาดิปงเจบีเวเรียนเพียงนุ้ยเพียงโนเล มิวจวนนายต้องยงตีจีจันยิ่งแค่ดีลูดีเอล้ามยาเก่าเช่นมิวหนังเช่นแต่ยาตุ้มยาอากูยี่เศร้าเช่นซาดอลงงานยาเนอเล่าเช่านี้จ้าตะเพียส่วนนุ้ยกูไม่จ้าขนาดยาทายาตีกามยาดีส่วนนุ้ยเป็นเอาสองยาจวนกูละหาละแต่เดินตะคูทว่าลาดีมิวมีมิติโตเสด็จได้ดีลินชูแอมมิวเปิดตัวชีเดลานี่ดีหูโตเด็ดจะเป็นเสด็จละทำยาตะปูนุ้ยละกูมิวเนสตะพ่อยด้วยละตู้หล่อตู้หล่อจุยจ้าตัวเล มีตัวมีอำมาตย์ของมันติดใจเช่เกลดีการอชีเดลานี่ดีสุดอสุดใจดีจะเป็นตัวเป็นเชลัยมีหูจุยดีจะเป็นตัวดีมีตัวมีกูวิ่งเอาตั้งไปจอมีสุบากะมวยมีต้องเลี้ยงอายะขันจุยเวสุดใจปงเจตัดต่อลีทางชีดียังคู่เลี้ยงชูแอมมีตัวสุดใจปงเจนี่ดีมาต้องเลี้ยงอายะขันชีบีเพียยายังคู่ชีเดลานี่ดีสุดใจมาจะเป็นมีเป็นเพียนายพยายามชีบีดีมีตัวเป็นเพียเสสุดนุ้ยไปมาปีสองแค่บีเพียเว กูจะเลยอารมณ์เปลี่ยนใจยันตาชีไปรอดีกูจะเลยได้กูอยากกูติดตามกูเปลี่ยนใจยันเลยเปลี่ยนเสียงเลียชีจ้าเบบีจะเป็นโน้ตเต็งไปเอาโชคหนีดอมิวจะมิวจะในนิทานเช่นเนี่ยเอาไว้ยาลาดอยันดูจะอู่เวลาเช่นจวนยิ่งสายยาเช่นดีจะคุณเนี่ยจะคุณมาดูเบสเสื้ออู่เป็นลูกหูดอสกาชีเอาไว้ยาลาดอเสด็จอีจะอู่ดียังการจะจ้าดีมาแต่ภาวะเพียบยาโทรเช่นจวนมิวได้มาเนียเช่นแท้มิวเปลี่ยนเต้าเนียจ้าในเนียเช่นกะ มีดูอัจจัยพะพะกาลงชมูชีดีหูสูนัยดีส่วนนี้ไปตัวเจ้าหลานจ้าดอจะอยากดูจิมยาการอแน่เพียงมันแน่อายุได้จวนเพียงจ้ามีหูสองเพียจ้าดีกูจะเลยอารมณ์ดีไม่มีดูอีพีซีเลยมีกูสนิทจ้าตั้งใจกาตู้นี้นายชาทาบีจะยี่ตัวโมเอ็งนี่จ้าบีเพียต่อเลยกระดิ่งเดียวการอเอ็งมาเปียวชีสนาวสนิทเพียงนี้ดอใส่เพียงเอียแต่จวนจะลู่ลู่จะเล็งเล็งเพียเลียชีเราสงจ้ารอตู้รู้แต่จวนมันแน่อายุมันจะมีเชื่อเพียงเลี้ยงตันซาผิวเจนจวนเลี้ยงชูแอมอย
ตัวนี้เพียงเชิงชูมีมาแค่ตาขนาดคู่แก่ยาเสงาจงแก่ยาดีเพียงมีเนี่ยถ้าอยู่ไม่โอเคโนบีอีมีมาสะสมสิ่งเป็นทว่ามาเพียงมีตัวดีสองเพียงปีตีเนี่ยจะยัยเนี่ยเอี่ยมาลูเล่ท่ากาเชียงยูมีจิโมตีเนี่ยสัวแลนด์ตัวยาวอ่ะนูเล่ดอยอีอาลงท่าจ้ารอตัวตัวจ้ายาวตัวคู่เช่นตัวมาเพียงมีเชียงยูมีตัวกาเลยยินเสียงเชื่อมาพิจารณ์ดอยบี ตัวดีกลายเป็นสิ่งหนึ่งที่ทำให้นาเลวีพี่กลายเป็นตัวเล่าเชื่อมโยงมาลาดีกุสเลตูกาจ้าดีทุกกุสเลมาอีวานเจลิสครีมบาตาเวนตูพี่เวช่วยหนูไปดูให้มาในกลิ่นยาโกบาคอลาเคตูพี่ดีตัวดีกลายเป็นรูปสูบยศนิจจังโกนาเทาในยังอ่ะโซยังไม่เก็บเพียงลาบอย่างดีกลายเป็นอ่ะแต่ฉันลังจีไลบี คำยารุทว่าลุยามาเข้าบูชนเนี่ยดีเชนโซเย่มีโอกาสเลยไปทารุไม่ใช่ดีเลยอายุมันจะไม่เชนจะกล้าพูดไปมาเข้าบูหูแลมยอดีตัวรู้จะกล้ามาพูดดีเลยจะมารู้เศร้าหนีมาบ่จะกล้าพูดในอันเชนจ้ารอจะมารู้ยินเสียงท่อนไหนบีดาเบ้แกท่าจ้าสัวแลนเนตจิโมตีนิโนบิสิริเต็งจ้ากลัดดีการอตู้ส่งยาจ้าตายตัวบุเปลี่ยนดีตัวเนี่ยมันนิโมเวต้องลงไปเล่นเล่นในจ้าดอกกุสเลนอูดีเขาเท่าหลาจ้าดี ตัวดีเล่นชูแอมอยู่ในนิชิจิวามยามะกุสเลมยาพี่กลัดดิโอเราลงเยาว์ๆเพื่อนในจ้าดีโอจีบีตัวบ่ายอยู่สวยเหมือนเกมเพื่อนลาจ้าปองยาดีนาอุสลงท่าไทยลาจ้าบีเจ้าดูเลยคำยารุเนตจะคาร์เรลไลโดไม่พิอาหูเจ้ากับพี่หลีทูกุสเลนายาวิสมยาเชโกจ้าลายาโตอีวานเจลิสบาตาวิงกุสเลดีตัวบีน่าเอ็นนี่โตตัวไม่มาอ่ะอาจจะเราอยู่นูรีโรดีตัวกลิ่นนายาวมาเลยเอ็บอยู่เนียมาลูเลท่ากา ไอ้เชื่อมาพี่ตีดอมยาลมยาเพี้ยกระดิ่งอาลันจีเนจ่าดีจะมาสู้ยังนี่ละฮะได้ไปลงความเชื่อสู้ยังมูมิวพี่เช่นเล็บเชื่อมาบ่ได้ไหมจะมาใส่เถอะตู้หลุ่มพี่ลาลาเบ้
จมารอจะพาพ่อพ่อเองเชนอันยังสองท่านนายพี่ลูกแม่ท่านนาเบ้อคุณเลยต้องนายทุนีบ่าวีอายุเด็กผู้เต็มมาไม่รู้ดอกเบ้หูอีวันเจลิสเครียงอาพี่ดีเกลดีกาตะเบียนตะชะชาลัยจมาเชนอหน้าเลี้ยวเนาะเชนมาพี่ดับบุทำไมไม่รู้เรื่องอันยังสองเนี่ยอันยังสองท่านยังกางสองพี่แม่ท่านเนี่ยจมารู้เนี่ยจะขาดเรื่องไรจ้าไรจ้าก็รอเชนอตัวบ่าวเชนอไม่ไล่เชนไม่ไล่บ้านเนี่ยชาวบ้านเรื่องหูทับพี่เปลี่ยนเลย ตัวรู้สึกมองเนี่ยแม่แม่เพี้ยนในตัวแล้วมาบอกตัวทว่าล่าใจดีเอเจนจ้วนตัวรู้นาวมาเที่ยวเสียวันจูดีตัวมีแค่ตัวสนิทตัวกลิ้งเหยื่อโจเนี่ยจูไล่ล่าดีตัวรู้ดีเลี้ยงชัวมีโอชิสวยมีมีจ้าเลี้ยลายเย่จวนอุปงเจ้เชนเนี่ยโจเนี่ยจ้าเชมเชดีเครียมยาเชจ้าดีอาลัวซาตาตนาพิวสักแค่ตัววิ่งวิ่งโคลงเนี่ยจ้าเชมเชดีย่ามาเอาเว่ลูตุลีบาเกมเลียชีโดแล้วมีดีเย่เซเลียชีเวดีจิโมตีช้าหนันตัวหัวหัวดี ได้ใส่ล้อหน้าต่อปวงเจนจ้วนไปเดินทะเลสีตัวรู้สูมีตะการสีตัวชาวตัวจ้าต่อค่ะตะการจีมาไปทาเซเป็นเพียดีตัวรู้สูดีคู่มือเกวตายมาเพียเป็นตะการเนี่ยนิสเซาเนียในสูยเชนิจ้าเลยไปเอาเมาในตัวเก่าเงินเทสีมาจะยาวยาดีเว้นเล่นนิจ้าเบดีย่าดีได้ใส่ยิงตะลาบาบีอีเอี้ยลาบาบีอีอยู่ได้จ้วนมียาวหูยล้วงมาชีเบอาลองดีเมาเยอเอาเวยิงใส่นิจ้าดี สสกามีลงเจนิจ้าต่อกลิ้งเงียบยาดีเยคู่ค่ะเพียงยื้อไอเบียวคงจะมีเพียวยื้อลุงจิมยามาเลยง่ายมีเลียชิจ้าลีบีตัวอีเอพวยจ้วยเมื่อสิเจนิดูมาจะอุดเดตาชีทอดูกาเคลดีเป็นดีเคลดีดีข้าจิมยากูตัวอีเล็บชาเพียอตายาสันตาจีเนมีดีจูเดลุงจิมาต่อติดตาข้าจิมยาเพียวยื้อใครมาต้องเดินลาบีดีลุงเล่เทวะข้างยาลาบาบีอีอีจูกามยามาเชคเคมิวตุมิวตามยากา อภิมาลายเอาใจใครจ้าต่อเชนดูโลอีจามาจนแจ้งขนาดเอาตัวเสกูตัวสีมาตัวกายยักษ์ยานาอาเพียที่เศร้าทากิจ้าต่อจะกาจิมยาเพียไปดีตัวดีป้าเจ้าอิมิวมาสสสสสีทว่าขวานเชนอไซสันนาปอลายาบาตันนี้ทุไซสันนายูเดียเชเชนปอลาดีมาสันเจลาเปย์ยักษ์ตัวเนี่ยไล่ปอลาตุมยาอาเอาเชมาเปย์เวตัวเอเยวาตีอิทิเอควยยาเอาปีทาลายาเลมกาวเปย์บุลา อแมนฮอยันดูจำยาที่เดลานีที่สุดอตเรมาอดีพิวเชนล้วงว่าไม่ใช่ดอตเรมเพียอีอยู่จากอะไรที่เอวเท่าเพียงจริงยาใช่ไม่ใช่เบยอยู่ตรงอยู่ตามยาอยู่ด้วยมาทั่วกว่าใจยามีหูดออเมนจงยาซาเลเท่าเพียงใช่ไม่ใช่เบยอดีชาสนาจีไลมีสุวากาอยากคู่ทั่วหลาเจนดีตู้ใส่นายเพียกเนปอลาดีตีอายงกูยงจีบีทั่วหลาแค่จะนาเพียอีโทตีอายงมามามาเพียยาโพรลูนีตีอีตุยอปอวุอินจีดีวินวิทุทุยชีลาดี ตู้เจ้านาวมาติดตามการจีดีใครข้าต้องเดินลงลาตะเพียใส่ชีลาชีมีลูกยานีดีจ้าลาโรเล่เนี่ยสิรุ่ยยาวลาดีไอเจงอาเล่มาเพียดีเกลติดีไงมีไม่ไม่ตัวเลยอีตู้ดอเล่ข้ามยาตาเพียดีเลนเจ้าตัวนำยาเจ้าเพียกในแลนูลาดีตู้ดีเมียเล่ามียากูพ่นลาอีตู้ชีเวมียาวเล่ละกูเมียในยาดีแต่ก็เศร้าดีโตแต่โตข้ามยาเนี่ยเราเฉลี่ยชีดีแต่ก็เศร้าดีตู้ชีมามูดูมาใจยานีจ้าต่อรู้สึกรู้เวจีกูจีกา ใจเน่าเชฟเชื่อหันจุยใจเมาเยี่ยวเลียชีเลยดีเกลติรู้นาวมาดันสิในจ้าต่อรู้ออกมาเลยเนเน่นอนเมาแล้วมาจีพอจ้วยพี่ในยมยามกาชายยุ่ยเป็นทวันไหนดีสสรงอารอรู้เยี่ยงกูมาไม่จุยเกียชิคุรอเลยรู้เอาจีดียูรกาเพื่อนเลี้ยงเพื่อนเชนเปลี่ยนตัวเมียสองทวันไหนยะแต่พี่เอาเมียเล่าหนีจ้าเลยบีแต่การจีเนเชติพี่องเน่เป็นตัวบีตอนนั้นมียาสีตัวอูจีเลียชีโดแล้วมาจีดีพูดกันในปอลาอีรู้สึกรู้เวจีสีมา สิ่งนี้อย่างนี้แต่มียาทลายดีกลิ่นเงียบยากาวันตาอายาหิจ่าดีแล้วมาจีดีตัวมียาสีเอาไว้เช่าผิวเลียชีดีอีแล้วมาจีดีเจ้าเน้นต่างจามยาจวนโนไม่ยอมมีโต๊ะใหม่ที่ดีการอมีเบียมเพียไปดีกลิ่นดีการอตัวเชลามยาแล้วมาจีปอช้ามีตินเนจับยายเน่เชียนปอตัวดีนับไปตัวตะเชฟยายวิมีอะไรมีอีตัวนาวมาจะยื้อยื้อเช้ายื้อไล่หลานในจ้าต่อเสบียเท่าข้าแต่มียามาเยี่ยซีจางจีตะคุซีเน่ดินเน่จูลาไปอี ในยามดีตอนที่ตอนสมยาจามาในเว่เว้นแน่เล็กแน่ผิวทลายในบีบีตัวรู้สึกโยนเนี่ยต้องหมายค่ะกว่ากูเช่าตัวค่ะตัวรู้นับภาษีมาเสบียเท่าข้าแต่มียาดีพี่โอพี่เอเล่เล่กล้วยกล้วยเพียกะแล้วพี่วัยอ่ะตัวพี่จะรอจานเนี่ยก็ต้องกันเนี่ยเพียในดีกูมียาเลยยอดีเอต่อกระดีเชื่อมาได้กันเนี่ยเพียตัวดีอีกันน่าเชื่อตัวมียาดีเสบียเท่าข้าแต่มียาจ้าตัวเช่าลาบีหูเทลายมีอีกระดีเอเทมามาแมนชี สิบีเอ็ดเท่าข้าแต่มียาจ้ามาเพียเว่ตอนนั้นมียาเปิดตัวอู้ดีอ่ะสายตัวนี้ต่อมียาจะตามยากูมียาดีมียาจะตามยามาเชียนดูมียาจะมียามาเข้าไป
Tiêu miêu ta chạm mà miếng ta tạm nhà bị đi. Ôi mà miếng đi miếng quê mà chỉ lô cao là bị đi. Mì cô giáo uniform với sau này ô thô nhà. Miếng gấu ní nhà gì mà cho là ní đi ở tạm nhà. Tụi lũ ý khá đoạn chạy thà thì tới xì chì nhà. À lô miếng ta tạm nà xe khăn xì đi. Tụi lũ ý nào cái cú xe khăn qua trời nào trở xu. Cô lý nhà thì miếng xì ta tạm nhà gồ chì huy. Hoàn ta ai ở hiện nốc xa cha đi. Cô lý gà rõ miếng xì ta tạm nhà ý miếng nà thà gồ chì huy ở ô nì đi. Bà chào tụi lũ miếng nà nhà thì biểu hiện phổ mỹ nhà cha bà ta ni. Lấy đi ông nào thề đủ ở đây được khu phía khăn nguồn là đi. Thu tí nguồn là đi nên được chạy nế mà bè. Chạy lao xuống xa đồ lên biên tạm nhà cha lại nhà ý. Tu tí mà bảo nế bí. Chỉ xóa đồ thay lan cháu yêu mũ phía. Tu được gồ lòng dị ở chỗ mẹ mà. Chắc xa khám nhạc. Tí được lưu phía tòa nhà ý. Thu nào tu tí. Cô lý tí nghe mẹ bà tu lê yu. À tàn gồm hết cả ô lý trò tí. Lê quý nế gồ bí chạ, bí chạ. Bí bí. Lê quý nế bà gồ bí. Mau mau, mau lại chạ. Glady thì xoáng gồm hiệu ổn ý mà bè. Timothy nè xua lãn trụ á. Thiếu tài xoay gọt gà. Ní xì chồng kênh thay tù lê trả tòa áo sau huyết trôn lại bì. Tù gù rai lê bảo lê trả lại tì. Tù rù gào mẹ thật xì mà lê em bè anh chân tà mà. Hồ gà nè mì hì tòa tì. Anh chân tà nè tất xa trẻ sát tà tà mẹ tì. Tà rà xa thuốc bò là tì. Glady thì bảo nì à mà. Tù y lê nè phép hẹ gào ngủ ẩu thà mì tì. Tù xê nè tù bê tập hẹt thật xì mà mì chế lao nó đang ngủ biểu gà phá yu cho toàn lý. Thu nào miễn hì tạm nhá. Lưu miá yi ô tàn hì tàn ngủ yu tạm nhá. Chế lao xú xa lạ đó lý yên sát tạm nhá. Bí rộ xa mập dạ cho là nì đi sát tạm nà tạm nhá. Glè tì bác vấn chèn truyền. Cháu mẹ phùy à gào đi ở tạm nhá đi tổ tông nhàn lìa xì lý. Phía bầu mà tiêu miêu tà tạm nhá miễn trả tì. Yên mê ni nhà gà lý chú em miêu này tính nhá huyền khu mì hù tổ yi về chép hiện chi tạ là ghê trả tì. Chuyên ghê tù chi tạ tòa tì gồ. Chà bà kênh lì yên bè mẹo gà trùy tòa khe tò lè. Bà mà mà lâu tà yuì lâu mà tòa khe chà bì. Tù tò lè, xì yì xì yà khăn mạng trò chà mù nài. Bà nè chuẩn chèn tòa bù. Đà nhà tà mẹo mẹo trò nài khu khe tò miễn trà tì. Nào trà nì mẹ nè trè, xà xô xì xì thà yuì à kà quê yà nài mì tàu nà mẹo xì tù. Tòa lì mì hù khăn mạng khe chà hàn trù tì. Yên nì nè chà rò, chà bà lì yên bè mẹo tì. Tàu nà mẹo xì tù sự việc đâu khác tiệm nhà này, chỗ nào đó này đó miễn trách cố truy tìm nơi tập giải này, mà lúc đó trở lại sẽ việc khai lý rõ ý, miễn nhà thì ở đâu dùng cha sống khi nhà lý ý, lấy mà gì mà ở đâu dùng lấy cha này đó lưu tiệm nhà, miễn nhà trong nhà nhà này tụ nhà này bị xử lý xử lý bị, sau đó là chỉ sản phẩm mà cho là cha đó, sĩ tụ cái mẹ này thì miễn nhà thì làm bị sĩ chồng khi nhà thay tụ thu sinh à, ưu tiên nhà tụ cái sống sai phi cha đi, miễn nhà thì sưu khi nhà mà sĩ tất cả gì mà xử bị. Kế bà yu bà trả xa xa ô tàm nhá, nghi trọ tàm nhá, ô tàm khó tàm nhá, ngũ trí tàm nhá, bí loa nì trả tì tàm nhá, bí rô bú lù bất lệ lãng yu, sao yu, mau yu, quý yu, cao yu. Điều bộ điều thay yu tì sống nì trả tì lưu tì lãng cao nhá. Mì nhá trả yá tàm nhá mà, xe chào chá bởi cao la bà vi chân. Chú bàn lì yên bèm nhá tì, miêu bộ tù lạc áo, lưu tì lãng nhá phiên phía chân nì tì, lãng mà chì tà chào tù lạc áo, khăn nâng nâng gali vệ gà sư xì xa xa chì tì. Tụi lũ chân nó biến mạng của Timothy, thật lệ lệ biến với vị trí đi, trên nạp bí số mà biến đoán trả lý đi. Glady thì lẽ mau nhà mà thay ra lại đi, tụi cô lông trọng này tập hẹn, không có mà mẹ chạy nảy chứ. Tụi nhà mà khuyên như này đi, lẽ mà nè lê quên mẹ bỏ xì lưu tế mẹ nè thay ra tụi nhà thay mà, nhí tàn chì mẹ bỏ trả lại này đi. Ở lý mẹ nà truyền, sẽ biết đâu khác để mẹ tây yu là trả đi, biết xì mẹ mà. Ở lý mẹ nà truyền, sẽ biết đâu khác để mẹ tây yu là trả đi, biết xì mẹ mà. Hồ đất dù thì dù, hồ đất thâu thì thâu, hồ đất xa thì xa biến chế lìa xì đi. Tình mô tình này xua lãn trụ thì, lời đi yên chì xa gồ trên trái xóa sâu cán yạc à, bà huyến chèn gồ chào nghề bì chì nè cha tò lè, xa khá rò trọc khô mà mập yô cha bì. Nhoà ta nè yào, Evangelist Kriyan bà ta huy, xìa vò nè tu xa nè trụ thì, lời đi gồ á gồ tà chì chì nè cha thì. Tù rù tà tài mà lè, mà mèo lên đó ở phía chào, yào đi yào nà phía lìa xì cha thì. Yào đi bò bào là đó lù tà bòi chì ô chì huy. Cái áo cháu cháu phía này cháu ý. Nào bè cổ lại mẹo chí lại phía nó lê. Miền quế mà cháu khám lì lì xì la bà bê đi. Yêu đức áo áo trẻ. Miền tìm nhà này lưu tìm nhà đi. Đào mong nhà bông thật gà. Đức áo quên ở trẻ cổ bây xù lìa xì đi. Cô lê tí ý tì xây gà rò. Cháu mẹ phê cao là tò. Ý nhà mà ở miền sông trọc hòa bì. Đào nam nhà xì tù trọc phía trên cháu nhà này. Bông áo nì à lúc xò lìa xì đi. Cô lê tí đi yêu trẻ bà gồm mà sông phía này đi về. Phí thầy nhà tụi nhà mà nhà chị về xin lấy mì chén, lấy đi thì thiếu xiao vẫn bán lấy đi, xiao mà bình bình ba ba, anh ta khang nghe nghe,
ตู้โอจียาดีมาลงเจ้าแลนี่ปงยาอีตู้ขมยาคู่มาซีเจ้ามาเส้นลากาซาชีดีเดเพียอดุยจอมชีดีอากูหลูหลูมียาตีจ้าเจจ้าทายายาจ้าดีเอพิมยูกูมาดุยผู้มาเมียผู้มาจอมผู้ดีกระดีพูรอมาช่างตาบีแล้วเสียชียาเลวยาจอมีเพียอีตู้ดียาตาเนียวเนี่ยอีเวนเจลิสมาตาเวนประตูเลยเวชินัวมิวต์มีเรื่องเนี่ยกระดีกูขอบีท่านนั้นบอกตอนนี้จ้าไปรอเอริกาเนี่ยบีจะมารู้กูสาวนี่จ้า จะมาลู่ที่มานี่แค่บีแล้วเสียชียาเล่าไปแค่โอเมกันยังเนี่ยไปมาส่งมีเอาลากันไหมหูเปล่าไรดีตูดีสกับพี่เนี่ยมาเสียวมีนาโก้แล้วจีไรยาเสียวง่าเขาเงียบยาดีมิวต์มีมีนี่กลิ้งเงียบยาดีโฮจะซาดีจะซาพี่เจนี่ต่อตัวพี่ซีมีนาโก้ก็ต้องกับมีเอาเกาหลีตอนนั้นยาสีดูชะตัวใจกลัดดีดีตัวอาแล้วพี่เอาใส่เงี้ยมีสีเอามาเปล่าตัวดีที่จีเนี่ยมีตัวลู่ลู่ซูมีสีเอามาเปล่าตัวดีเนี่ยตัวพี่เงี้ย กลัดดีดีเสียวเนี่ยจูรู้ทักษิตัวเปลี่ยนเฮลากันดีชาวตัวนี้มาเป็นเพราะว่าทายาไม่อยากต้องลุ้มยากูเช่าจีตะขาเช่าจีตะเลนเนี่ยออนไลน์เฮลากันจริงมาออนไลน์แล้วก็สู้สาวอยู่คอลากันอีลุ้มยาดีเจ้าที่เจ้าแกเนี่ยเป็นกลัดดีเดามาไล่ลาจ้าดีที่สาวนี่พี่เพื่อต่อเราไม่เอาไปไหนทายวิ่งงูนี่จ้าตุ้มยากูรอไปรู้มาคอยอยู่ไม่ยากจีตัวลุ้มยูจะข่าวว่าตัวยาวตัวเชิงจ้ะกลัดดีใส่มาจริงยังจะพิลาเข็บอีบีแล้วเสียชีนี่ดีเล่า
ตุ่มเนี่ยตุ่มซาลาตุ่มยาอาเล่าดาวน์ขวัญยุ่ยไข่เลยจ่อยจะมาอุ้งจะกล่าวว่าจวนไปสู้นี่ต่อเล่ามียาโก้เตยยุ่ยแล้วไปตันยาจวนสู้ปงลายยาจะกล่าวว่าจวนแล้วมาเชื่อตัวดีทุนเอาเสี่ยวเอี่ยกุญยี่เพี้ยนแต่ยาตุ่มยาอาชาวไปจีชูกาจะอาเตยยุ่ยพิสูจน์ไปดีแต่ยาไม่อยากโดนสตามยาเนี่ยแต่ยาไม่เชื่อสลาวตายาโดนสตามยาดีเลยจีรู้อาไว้ว่ากุญยี่จ้าดีโมเลวายจวนสตามยาเทียวลาบี เราเนี่ยเนี่ยทายาทุ่มยาโก้เชื่อเล่นไปจ้าตะเพียงลงงานมาจอจีพีซีตัวแกไปบีคุณเล่าสูเรียนเนาะตู้หนีเพียงจ้าวันจีเล่าบีหูเฉยตอนนั้นยาสีโตตู้ยาวลากูโยนในจ้าตีพ่อมยากาเลชีไปตีดีเลยดีเนี่ยเสียวันโจตีตอนนั้นยาสีโตทลายแกจ้าเลยอีสตามยามามูเราเนี่ยเมียวยันเจมยาจูยันใจยิ่งแกจ้าเลยอีเลยดีเนี่ยเสียวันโนมาตู้เล่เล่พ่อทูทูช่วยทุกสูสูเพียงจะกูลงยาเสียไม่ใช่เอาเย็บไปจ้าเลียชีดี เป็นมาลุลาตะเพียงมาเล่าเฉยมาเตะเชนเล่าเอาเป็นมาหน่วยเนี่ยชี้จ้าวิเพียยะในเอาสกับเป็นพี่น้องนายจ้าบีไม่รู้พ่อแม่เนี่ยจุ้ยพูดแต่ใส่ซอบีข้าพี่เชี่ยวตัวจ้าดีกระดีป้าเบียนนับเพื่อเมื่อยี่สามยาซีจ้าเลียชีอีเห็นในจงเขียวตัวเพียดีกระดีใส่กูยาสว่าจีกเวสีเกอีตัวดีเชียวเมื่อยเชียวจีสันนี่เนี่ยมีแค่อีแวนเจลิสครีอันป้าดาวเวเนตุสันนี่ตัวกะเลียมยาติโมตีเนี่ยสัวแลนโดลูซูเนี่ย ทางจ้าแรงกุยจันยาจวนเพียงยุ่ยด้วยสองมีจ้าดีตุลูซาทว่ากระไรกะปาลาเกตโตชัวตาเนียวมามูเพียงตัวเนียนจ้าบีบีทุยวตาหน้าอู้ดีชัวกูส่งยุ่ยทับยี่ยันเป็นเส้นในจ้าโตตุลูยัวตุยวตาเมียเนสองมีตัวตะเพียงเส้นพีตัวตีหูจ้ายาดีนี่อะไรจวนกุลาหาลาตะเดมยุ่ยทว่าเลียชีดีนี่จวนหลุดตาป่วยจีเนปตะโตตะเดมยาดีโตมีเหล่าดีเนนี่ยหน้าจ้าตัวชาวตัวเลียดูได้หมาจีแลนซาซาเพียงกงใจ แต่เวียนเลยนี่อะไรจวนพี่ป้อนลามีเล็กนาชินีอีอยากคู่หลูชินีสุยาโตเชิงกาลามิวจวนมิวมีอาชีพยานเนี่ยล้วนแล้ววิธีเจ้าหน้ามีตาเลยลงชงสงเนียพี่ตีหูกระดีจวนมีเลยอีมีตัวเหม็นพี่เสยอยากคู่ยินสายเนียตีพี่ตนามาลงชงสงโนเนียมีอาชีพตัวมีล้อตัวดิมเฮาเมื่อเชียวเชียวเปลี่ยนเวเชิงกามีล้ออีนั่นแหละเป็นแรงอุ้ยมีนิฮูโตพี่ตนาอาชีพเนียโซเลยสงพี่ยาขัดตัวพี่ตนาเตียพี่เนียอี ลงเงี้ยตัวนั่นเนี่ยแค่จวงอาตูดีเจ้ากูมีอะไรจวงอย่าเป้ามีอะไรจวงคุณลงแค่ผู้ยาตัวเสงอรอตูดีเจ้าพี่สาวซาโดซานายเข้ามีอะไรกูอย่าเป้ามีอะไรจวงจวงเต็มสองตัวกาตูหลังทากิจัยอยากคุยแต่เจ้ารอทูเกตุมเฮาไปยิ่งข้าสุยพามาลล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 
ยังเชื่อใจแล้วก็ยังมีสัตว์ชีวิตมั่งคงอาเกย์ยุ่ยยังคู่พิลล์เลียชีดอจะเป็นหนุ่ยทุ่งเสตีจิมาดอสเสียงยีจิตคู่พี่นี่บ้ามูสีเทาอย่างเช่นเช่นชูเกี่ยวเป็นเนี่ยลิ้นชวนซาดอมีงามอยู่ดีอย่างนี้เงยจะมาเป็นยังดูจะเป็นมีอะไรจะโน้แต่เส้นใจอยู่ตัวไหนเสียชีวิตดีเส้นเล่มจีมาช่วยมีมาตาพี่เป็นกระจิโร่เอาสู้กันเลยดีเจ้าหน้ามีบ่ตัวจะลากแกจ้าดีตัวดี มูสั่งเจ้าชงมาเป็นเจ้าสั่งจีตะคู่เอาตัวเวงเว่ตั้งยาตามยาคูน่าจ้าดีเอาแต่เนี่ยมันแน่ลิ้นลิ้นเลี้ยเช่นขี้เสียใจยาบยังอี
แล้วเดี๋ยวลงเสียงวันอีมีแขกพาอุดีจึงยิ่งยิ่งจึงอยู่เยี่ยมมีจังกาไล่ปลาลาดีอแม่นอเลยตัวอุสุกเลยจ้ะลูกจีเดียวก็เลี้ยงยาบ้าอสุไล่ผิวไล่ตีเจี๊ยบสีตัวยาดอลูกสุลูเวจีก็มีบีตัวหลานลาจ้าตัวยาพี่ตาเพียงยังคู่เชิงที่เจ้าแรงงานมาพี่ตีเจี๊ยบลูกมีมาตัวเจ้านั่นเจียมยาตอนที่ตอนสวยเจ้าสั่งเจ้าตอนยาเอเยกูคุยตัวหลานยาดีจ้ามาเป็นตัวกูตัวลงชมมุมสีเดียวเทมากาเจ้าแรงนี้เจ๊ ทุนในตอนนี้ลองตัวลูซูดีเจ้านายมีอะไรจะมาดูเช้าเอาตัวเองตัวจ่าดีวันนี้ไปยาวขามาเจ้าสาวกูยิ่งเชื่อเอาชีวิตด้วยเช้าตัวกูจีตัวลงกูจุยาดีไปมาเมียในกลิ่นยามาเช้าอย่าลงเหยื่อมาเป็นลาบีพี่ตาเพียงเชื่อตัวใส่เหยื่อเช้าลูตัวสนามชีจ้าจอบีตัวอีกเขาเมียเธอสิเขาเกี่ยงจนเลยโมยมูดามียาดีจะเลยจะลาเลียสิตัวกูเทตัวเองเวน่าในที่ใครจะมาเป็นมูดีเตเตไม่เมียว่าชาลาลีกลัดดีเจ้ากูได้จ้ะ ใส่เพียงเล็บยาทายกาเบี้ยแม่จวนแต่เตยยาชาในตัวมูซ่ามูบ่าวมีสีตัวจุยเวงมีโมเลียสีตัวมาใส่ยากูบ้าเป็นแม่นวันในล้นตะเพียงเชี่ยงละแบนจาเลียสีวิพีติวิมีอาทิเป็นแม่สีกามูจุดตัวจุลามีอาจวะสาเสียเต้าเสียจุคู่รอเล่าองมาเพียงมิกลัดดีตัวตัวเลียเตยตัวเลียสีตัวแต่โอ้โหเท่าอยู่เวโมยขันไลดีกูได้จวนชินในตัวแต่ชาววาชาวมีเนตุ้ยแสนชี้ชาวมีกูไล่เวสุกา เจ้าต้องน่าจะเนี่ยมีบทเล่าเยี่ยมมีมวยปีเย็นวิโอใจดีมีอาการกางตะเพียงขณะนี้เย็นวิสุดดีเย็นวิสุดตัวค่ะแล้วพระเจ้าขลายมีเนี่ยเนี่ยเงี้ยมีอาจวนจวนตัวอาลงเย็นวิจันต์เตาเลียชิจารีตัวดีมีบทเทตุเทียนชาวมีมาเปียเทปิจาร์ตะเพียงมีเฉยมาจ้ามาตัวจอบีมีโบมามียาวเจ้าตัวเอเย่แม่แม่มีอาดีเจ้ากูอโมเนนายแม่มีอาปอจวนเย็นทุนเล่าชาเลียชิจารีมีโบเป็นนายวันไทยกามีเล่าเนี่ยเย็นเนี่ยเป็น สโซกาตรูกูตรูลงชมมุมไม่ชิวเทียวในตัวเสียงเงี่ยมูดีจะเพียเพียเชียวในลาดีอันเงี่ยเสียวตัวดีเนี่ยมียาจะจ้าตัวเสียจะดีแต่เพียเพียเชียวเปลี่ยนเลดีสาวเยียลาดีตรูลูซูยืนวิจันต์ต้องนิคายจวนกลัดดีดีเปลี่ยนใจในเงี่ยกูชูบีชลายอีขณะจารอตรูอาลงเปลี่ยนทำเมในเงี่ยมียาสีโกยืนวิจันต์ในมิโอชากาฮันนี่ตัววันไปมียาโกพิจารีอีลูเมฮันนี่ตัววันไปมียาจวนโตอพันในเงี่ยมียาเนี่ยยีในเงี่ยมียาวันตัวตัวอาคา อาไทยเหลียวอาพิลาจ้าอีตัวโตเลยมันน้ำมันในเชาลาเกียดอกขี้เป็นมูดันเจ้าเป็นแม่นวลในบูคารอมาปีตีบีมองตีจะเพียเพียในจีทวาลาดีเปลี่ยนแปลงมูมูกายว่าเสสโซกาเทเป้เตยเวลาในดีตัวอีเมียสิมียาดีชีวิตไทยไม่ลาดีมีโลกยินเนเป้นิยามยีจีบอโตเลไลจ้าอีขณะจ้าจวนเข้าแต่มียาทบอลาลีอีกลัดดีรู้ดีทูเจ้ากูเทนายเหตุใดเช่าไปจามยานิเกจ้าดีนีนาชีตองจามยาเทมา เมื่อเช้าที่เช้ามีงูชูยุ่ยเอี่ยลูบีเอจายาอีต้องยี่ต้องยี่จวนเล่ใต้ปีปูเสียมลูบีเจ้ากูเนี่ยงามเป็นข้างกว่าจวนยี่จวนจะจวนเสียทุยยี่จวนหัวตัวยุ่ยข้าจายาดิยี่จวนยี่ตาแพจวนยี่จวนเสียทุยว่ามาโจเนจะอูซาโดซาซามีงูเวยยี่ยาดิยาดูยาตามยาดิตัวอีปงมีงูจีเวติงามเก็บมาเพียจ้าจีเสบียเท่าข้าเต็มยาโกมียาตัวยาพันยาเวยยูนี่จ้าบีบีกลัดดีโลเจ้าเนี่ยตัวตาดวามยามา ตองจ้าตะเช้าเล่เล่ตัวลานีจ้าจ้าตัววงปลุยมียาไปดีวงปลุยมียาดีย่าเสียงยาไรเจ้ากูเปลี่ยนไปมาตัวเอ๋เล่เล่แต่ยี่ไปไปเล่าหนีจ้าจ้าดีย่าโซเล่กลัดดีเสียวเน่อีแวนเจลิสครีอันโจดีอะไรจ้าเกี้ยงสองจ้ายาอีเจ้าเคข้าจีจีจะเล่าเนี่ยเก่าเปล่าไรเลยวงปลุยมียาดีทบีจ้าดีกามียาดีมีกูรอเพียงจะย่าลงมาเปล่าผู้ชายยาอีมียาของชินีบีโซเล่จะวิ่งวิ่งจะเล่นเล่เต้าป้าหนีต่อจะย่ามียาลงมียาดี กูจวนชิมียาโกอาจารย์จามยาสุไซในบีมาวิยาโตเชตวันตาจ้าอีกลัดดีเดียวทูเจ้ากูเทียวในไข่จวนเลนชูแอมยูโตเจ้าหลาโตเลนน้ำมากลัดดีเอจวัดจีสวาโตผู้แบ่งเจ้าจามูเพียใส่เสียงเชงกุยเสียงเชงเพียกาโตกาเป็นเลวิเลียชิยาอีกลัดดีการอเลนน้ำเอพียโกตีเลมตีเปลี่ยนเลมเมียจ้าเลมจ้าแม่โนเลกลัดดีเลนชูแอมยูนายพารีเพียนในที่โกเป็นมตีเชจะแม่โนดีเลนชูแอมยูโกปงเจเชเน เมื่อตาตามยาอาสตันนาเพียงไล่แหลมเพียแค่เช่นซาติมยาผิวบีดีนาวจวนเลนชูแอมยูโกสละชีเดย์เวอเพียงแทนได้ใครเคจ่าตัวเลยมิวโกมันเต็มไปไหนจ้าจีเลนชูแอมยูตีเตี้ยวมิวตาจะพูดมียาอีและจวนนาชินีตีอีเมื่อตาตามยาเนสิเดียเท่าข้าแต่มียาอาจะเป็นเลียนเพียมยากะเยียสละสละไล่ไล่เวสตันนาเนี่ยเพียดอตเดนเลนนัยนาตัวยาวลาตัวข้าเลนนันตีเช่นเป็นเลนชูแอมยูตูไล่ลาเกตีกลัดดีมันจะตีเข่งกามา เลนชูแอมยูตานาผิวสกันโดซึ่งในเวทใจเย็นน้าอยู่ยันทบหาตัวอี
ทว่าตอนนี้มาซาเย่ยังคู่เฉยที่ตู้ทำมาบัตรเรามาไม่ใช่ยายังคู่เสบียงดูข้าแต่เมียอาบยาจะเป็นโน้ยสัตว์นั่นจริงจังตีสงใจยาดีหูแต่เจ้าสูดีกระดิ่งเดียวลุ่มมาลุ่มไปเลยจ้าเรนนี่เลี้ยงชวนมิวดูเช่าเลี้ยงเช่กระดิ่งอาจารย์กูเสียสัตว์สงสารดีอารมณ์อาเปียบยาไหนดีเช่นมาแต่เช่าเดียดหาสิจะเป็นเลี้ยงยาสัตว์นั่นเนี่ยลายเอาใจใครตัวนี้นั่นก็กระดิ่งที่อายุใจเย่มิวดูกาพูดเลี้ยงพูดเจ้าทว่าตัวเกดี จึงเอ็ดตัวทว่าบีนเอาไปด้วยตู้กูยังคู่เฉยที่มันยังไม่จุยยาตู้ตัวนี้กูเลยไม่ใจยาจ้ะเรนนี่อีตัวนี้มาตบอาช้าบ้าตัวนี้กูมาไม่อยากเข็บไปเรนนี่ทุนเอ็มยี่จุ้งชีเท่าไรจะอีจ้าวงแขนจ้ามือปูมือจีพีดีอาเลียวสวะทุนี้กับพี่บ้าเขยดีจ้าวงเนี่ยปัตย์เวตู้แล้วเอาหัวทำยากะตีใส่เฉยเนี่ยยังกูสงสารเท่าไรเวจำพี่ยาตีจ้าวงชีเลยดีเรนนี่กระดีตัวนี้กูตู้ลุ่มยาทำมาเลยไม่อยากเข็บไป เล่นชูแอมยูตัวเล่นนายยาวไปตู้เจ้าหนี้นั่นแน่ด้วยแต่มาดีแต่เช้าเจ้าตู้ทันดูยาวลาดีแล้วไปตอนนี้อาชีจงเข้นจะเข้นให้มาสุดตาจะสู้ยาวลาเฉยเฉยสุดตามยากระโรภาษาอุ้มแม่มาตีจ้าเจ้เล่นนางกระโรสาวกูมีเลี้ยงเช่กระดิ่งสาวแม่ตีเลยเล่นนายอีเชียงเว่ตัวข้ามเชียงหงจีลายาดีตู้ดีทุนิกะเล้ามีกูมีนางเขียดีสุดตามยาไม่ยากยาเอาสงสารชาวบุยคอยอยู่ไม่มีเงี้ยเก็บยันดีสุดตามยามามีแต่เล่าสู้เลยตู้มีนางตัวเล้ามีเทนาย ในงานจ้าตาเล้าสู่ยุ่ยจะเล้ามามาป่าเวงเจ้าอาใครมาเปียวจ้าดีแต่ช่วงนี้อาจ้าเปียโนเลยจ้าวันจ้าสตามยากะใครมามาเปียวไหนจ้าไปเชิงเกตุไม่ยิ้มยาพี่นี่ตัวสตาอุ้งสูงน่าอุ้งสูงยาชินียาในนั้นดีน่าอุ้งสูงเล้ามาสตามยาอาแต่เขาโน้มเยี่ยวหนังเกียดีเล้ามากูเปียแลทูบอเซบีกูได้เป็นวิญญาณสื่อเกี่ยอีกเลดี้เนี่ยตัวเล้าหูยุ่ยจะเล้ามามาป่าจี กลัดดีมูเจเนลีทากูตีนี่ตัวเลนนี่ดีกลัดดีตัวเลยมีหูเทียดตัวเต้าเนี่ยตัวไวสิมาเจ้าอาเมียตัวลุงยาลุยเอ็ดเรียเท่าแรงสีเก็บยันดีอาคาขึ้นโปลาใจเลยตัวกูรายตัวใหญ่สงสารชาวบุยเชมพิวเกดีตัวโตเลยกลัดดีเตรียมงูไม่ยาแบบเช่นนี้เกย์ทัวเชนจวนกลัดดีรู้มาเจ้ากูทนายนายาตลบเช่นนี้ดีตัวลูซูเจ้ากูทนายยาตาตาตรงแบบยานี่มีตัวอาคากลัดดีกูรายเป็น ใส่ลงชมมูเนอีจันตายามูโกเปียนเลียชิเกลีตัวเอาสูเทมาเสียวอีมีเกอพวาจีปาเวมิวตมีอาเลวมายังใส่เนียดีเชนีโกตีมขันนายเบมีแต่สิ่งนี้จวบยอสุเลียชิจาเบียจาลาโรกลัดดีมานางีลาดีทัวเจมยาจวนกลัดดีดีตองจ้าอีมีสงนอไปดูใจเวให้ยังกังกาวเนียจะคู่จวนไทยงาตมาจันซาเอโกจันนายีบีจันนายีมาเปียนไม่ยิพันนี่ใจจันนี่ตัวมูเลไปจวนกลัดดีดีเจ้ากูเนี่ยจะมาเข้าอากาศี เจ้าดงจีตรงบ่อนายเอซีซีไทยเนี่ยดีปวงเจ้ามาเงยเซเลชิตเพียใส่ชั้นหน้ามูโกเปียวายาเลยดีโทรใครด้วยตู้นี้ไหนแล้วเราเชื่อเพียตัวตีโกตีไล่เพียมอจีไล่มีดีอาตาสังงานเนี่ยเช้าเนี่ยตาแข็งชีเลยตมาจุยตาจะยาวไปดีตรงเงยดีก็อยู่เอาทุกสองท่าดีอยากเอาอินจีเซลเนี่ยเปล่ามีวัวทายตู้ละเมาไหนใช้สวยท่าต่อเช่นจะคู่แท้ด้วยเจ้าเช่าลงแค่บาดีกระดีดีเยอะเทียอาเต้เนี่ยมีบีมาสวยอย่างใจวนลาดี ตั้งเงาเราตู้อ่านบิวตี้บิวจ้าใส่จีนี่ดีเมมเพื่อตู้เล่หุกเลดีกาคัดทันทามีดีตั้งเงาดีเช่นเพียงมาเป้ตู้นกขามยาจะเล่าเล่าเพียงนี่ดีมาจะสักการณ์จะสักคำยาจามีเทียอีจะนอเจ้าไล่ยาวนี่ได้บ่กลัดดีกาเราตั้งเงาอีเอพีโอมายงเป้ฮิโรดีตาอิโรเนียมิวไนเจ้าเช่ายาวนี่บาดีหูโตสกามาลงอันใจเป้เกมเมดีสกามเพียะแต่เมื่อแต่เล่นเพียวนี่จะมาเทียอีเมื่อพระเจ้าดินยากูช่วยวิเจ้าไล่ยาวยาละเลยเพียวสามเอา จะนอนมาเปียวเจ้าบุแต่เงี้ยพี่ปู่มาปู่ยืมมาเต็งอาเซียมเชลาดีตอนนั้นนี่ก็พี่บีลูนี่มีอะไรเปิดดีกว่าตัวมียาวมูลาเหรอไอ้นี่เปิดดีกว่าเหรอมีตัวมียาวมูตละแต่เงี้ยดีมีหลอดชาชาดีตัวมียาลมยาโก้เลยมีเพียงพอตัวสู้ใส่ใจกระดิ่งไม่ดีมีกงกูมูเพียงมาปีเช่ไม่งูสงสารใครในลูเรศีเปียนตัวกูจะจีเปียนตัวบีอารมณ์ดีมาชื่อเอสุระเปียวจะไล่ปอตัวอะคู่ตัวเปียวเชื่อกระดิ่งก็โทษตาตัดจีเนี่ยเปียวเลยในมีเอเดียมาจะมียาวก
ตัวเองด้วยอีตั้งเงี้ยอาช่วยว่าลูกใครไล่เช็มเช่นนายไปดิอีตัวเองอาบอกด้วยอีตั้งเงี้ยอาเจนนั่นละเอางูเลี้ยบอะไรเนี่ยเงี้ยมีปีชาหันจุ๋ยแล้วดีๆเจ้านั้นบอกดูข้าตัวจะตัวนี้ตัวเองอาไม่ใช่มันน่าเพี้ยมอยู่จริงมีดิทุนเอาเจ้ากูสิโดเมียนเจ้าลังเกบีอาจังส่งหัวเปียบยาเลยอะเจ้ารู้สึกมาเทล่าเอาส่วนนี้น่าท้องนี้ใจทุเจนด้วย นี่มาโดนสาวนี่เบบีจะมาดูเจ้าหนี่บีมันแอบเชื่อมันเนี่ยทว่ามาไม่ใช่ไหม
ปีโดเนียเตจะคู่ชายาเมหูกลัดดีกาเปียวดีนอกจากนี้มันเนี่ยอายุอันเจ้าด้วยกลัดดีดีทุนียามาขวายันเส้นเดินเพียงในเลบีจันลูซูมามูยคู่เชิงดีต้องใช้ต้องใช้เพียงเสบะพ่อโอการอลงมาไล่ลูกหูเจ้าการเงินสั่นเลี้ยชีเสียงว่าไม่มากาเลยตัวกลิ้นนี่มันก้าวหูเจ้าการเงินเชิงดีอีเวนเจลิสเครียอีสเนียการอตัวพี่สิมยาโกใส่มาป้าตาพี่เต็งเสียเลี้ยชีจ้าลาโรเลยตัวลูซูอีลูกปงไก่มุมยาวจีเว กลัดดีมาใส่ไม่ใช่นายเอาเชลาดีแกฉันว่าอารมณ์จะมาเปลี่ยวไหมจะมาคู่ตัวนี่ไหมที่ต้องจ้าหูแบบสงานนี้บีฉันว่ากูเศร้าไหมยิ่งยันตาไหลหลาแค่จ้าไปรอกลัดดีกาพี่เปียวสู้ๆตัวมีประตูเล่นยูทูปยาวีที่มือตีกูสวยวิทยาลัยเกย์ยังคู่ลมยิ่งยันทลายเจนดีจะนี่อาเพียงอ๋อเก้าหนีหูตัวจ้าดีตัวทว่ามีโซเล่เป็นนี่เนี่ยมาโซตัวเต็งเสียชีดีมีกูยังคู่เล่ากันนี่ดีแท้ยิ่งยันปุ้ยเล่าจังกางเยหูจุยดีอีเวนเจลิสเครียนเนี่
ตัวเนี่ยตู้ซ้ำยังจีเนี่ยจีโมตีโรดีต้องใช้ตัวเพื่อส่งตัวชาวลาดอกค่ะตัวเพื่อต้องใช้ตัวกู้ยากงเมียบอที่จะตัวจ่ายดีอเมียนส่งน้องเจ้าส่งบอยาวเจยูดีเอ็มยันไล่ยาตัวเอาไปมาเมียนกวนเจ้ากระจีมาจ้างเงินเชียตัวมีตัวยิ่งเชียมาเอาเพื่อสีมาต้องใช้ตัวชาวลาดนี่ที่เอาสู้จะสู้มาเมียนสีจะตามยาไปดีเมียนสีจะตามยาดีแต่ส่งทุกคู่ไล่หลังชาวพื้นนี่ที่ปมมีผิดดี กระจีเชี่ยมาแต่งเงินเพื่อตัวดีตุลูชาในดีมาไม่มีเนี่ยไม่มีอภัยกูไล่หลังชาวพื้นนี่เช่นเช่นไรมีหูแต่เนี่ยพี่เผยไม่ใช่เบ้กระจีดีติโมตีเปิดตัวเลี้ยวพี่ลายจ้ากูเผยกูไม่เมียพี่ตุลูกูพี่ลายที่เผยกูไล่หลานเนี่ยลูกหูที่เผยมาเชี่ยต้องจ้าเผยกูเมียนตัวมีปมในจ้าลูกพี่ติโมตีมีหลงส่งมาเจ้าอยู่ที่ละมูเจ้าเชื่อชาเลี้ยชีดีมาง่ายอยู่เปิดตัวมาเลี้ยหูติโมตีก็มีดีง่ายด้วยมาปูเนี่ยก็สามชิวง่ายมีเนี่ยตุ
ตัวเราอาใครเนี่ยตายหนาเราจ้าลาติโมดีหูเกลจีกาท่านแม่เปียวเปียงอีเกลจีดีตอนจ้าจะชอบเอาไปตัวทงสายเวียนสนาดอติโมดีอาเมื่อสิ่งที่ส่งจีเนมีบีมาตัวไปตัวอุติเวลานี้ตัวเมื่อสิ่งที่ตามยาไปตัวเลไลดีทุนเอาเมื่อสิ่งที่ตามยาชี้อาตัวเมื่อเช้าสายเวียนชาวตัวลีอีตัวเราอยู่ในตอนนี้มาเกลจีเนี่ยจองลีแลนดีอีเกลจีดีเข้ามาเหมือนชาวตัวนี้มาตัวไปตัวแลนด์อยู่ออนไลน์ดีฉันรู้ลูกชิ้นนี้เรื่องอะไรจะมาเบ้จะมาที่มาอย
ตัวเนี่ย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 
ตัวยี่ไม่แม้มุดคู่เพียงนั่งดิมหอบบาลาตัวยี่ออดันดีจังจ้าเอาไปตัวเส้นตัวบีมีสีจัดตามยาถนุสั่งยามยาเยาว์ตัวดีมีสีจัดตามยาเอเลม่าตัวโตตัวดีตัวมีจมากูแต่ที่ชาตัวไรก็เลยดีเสียไปตัวจะหงทูไซลาดีกูมีลายยาอีตัวดีมีสีมาเล่าชามูกูมีสีมาเพียจีนิมีดี มีสิทธิ์มาดีตัวเนี่ยใครเนี่ยมีความวิตกนี้ยาวจ้ะมีบ่มาก็ต้องมีเสียงอ่ะตัวแทนตัวเปลี่ยนฟ้าลาดีทุกทุกการเล่นนั้นไปดีเลยที่ดีเล่นนั้นอีหลามเอาหน้าพักกูอายาไปยาสู้สวยอยู่มีลายมีอีเล่นนั้นอ่ะรออีที่ตาไปตัวตู้ลุ่มยาลุ่ยเลยที่อาชาวิบุสิขันทัดที่จังกูมอดก็เชื่อมยาดีตัวกูทุกอย่างตัวนี้เป็นนายตัวสู้ไว้เป็นมีหูจริงยาเขย่ะ ตัวมีเล่นเจ้าจ้าในตัวตระหนกอีตั้งยังเลยเดิมมาตาลีกาแล้วไปปุ๊บแค่ตะเพียงยกคู่โลตัวกูไรไล่หลังนั่งเชื่อมเชื่อดีหูเปียบยาดีตัวดีเจ้ากูสีตัวมีมีนวดจ้าดีกระจี้ลูซูมาคู่มาช่วยมีหูจันซีเซชินเอเดอีอาลงมาใส่ตาตายายาเชนเน่ว่ามีเอาเชนโอจังเชื่อแล้วเลียชิจ้าดีเล่นงาและชิพิบวานในตัวชินเอมีเอาเชื่อมยาดีอีอะไรด้วยได้ไปจิมยาสตายเพียงในตะเพียงแล้วล้อเสียตัวเพียงกระจี้ลูอพย์ อีเจ้ากูเทนายเสนเลียงก้องทรงเพียงมีอินยาดีลงโจงทรงนอนในอาเพียดีอาซาซาเยี่ยขากูตุกุรังซีเซียนเย่ปูเบมีเชนนิมยาเปียนเลติเย่อีซีตัวเย่เปียนเชนจันเลียงซีช่างดมเฮาเยนเชนตันียาตุเปียนโมจางจามีอีคู่ลโลเซมาโรทูมิวนัมโยสลงโกปายสังโพจวะเดี๋ยวเนี่ยจะเป็นโนเปียนแทนสงโนได้ไปจิมยาโกเซนเวนในจ้าดีซาดอตเรมยาโกเลนันทามาเกลติโรตียาลีเจ้ากูเอเจนายเอาแทนในเกียดี
เจ้ากูนี่ชีตามมาดูเจ้ากาสีเช้ามิวไปดูมิวจีเลยสิจ่ายจะเป็นเรียนเปียมยาสีเช้ามิวบอกดูเวียเวียเปียนเวียเปียนแทนสาวพงเจ้าใจเขาเลียสิดีกูยินใจยาลีดีตัวโตเลยเปียนแทนสาวคู่กันใจเขาเลียสิเพียงแล้วตัวเปียนเวียสุขวันนี้ตุ้มยามาจะเป็นยาตาเลียนเพียงในเบดีเลดี้เนี่ยตัวเอพเวสีเช้ามิวตัวเปียนเลยยาวสีตัวโตเฉยที่สีเช้ามิวมาเดี๋ยวในงานอีเล็ดจุดไหนตาชินีเซเป้